เบิดอันนั้นน่ะบ่ บ่ได้กินหลายมื้อเลย บ่ได้กินหลายมื้อแล้ว กินยาแล้ว แล้วเพิ่นบอกว่า บอกให้ไปหาเฮ็ดงาน และเพิ่นกับน้องน้ำสิเอาน้องนิวพุ้นน่ะ ไปหาเงินมาซื้อข้าวกินพุ้นน่ะ เพิ่นบอกเจ้านะ โดย เพิ่นบอกให้เจ้าไปหาเฮ็ดงาน โดย เฮ็ดอยู่เซโน เฮ็ดงานหยังอะ งานกล้องงานหยังนี่ งานบ้าน งานบ้าน เอาเด็กน้อย โดย อยู่เซโนนี่ โดย แล้วอยู่พุ้นเลยบ่ โดย และเพิ่นเลยมาจอบน้องนิวเทื่อนึงเหรอ เดือนหนึ่งเท่าไหร่นะ 2 ล้าน 5 เขาติดต่อมาบอกคือว่าแนวใด คือได้ฮู้ หมู่อยู่พุ้น หมู่เฮ็ดเวียกอยู่หั่น โดย แล้วเพิ่นไปถามแม่เขา เออ เราไปหาให้เจ้าเองบ่ โดย เออ เราไปถามว่าเขาเจ้าเฮ็ดเวียกหยังอยู่เซโนนะบ่ โดย ดู ดู อ่ะ เนาะพี่น้อง ไมค์ก็อยู่ข้างๆ คาๆ นี่ เดี๋ยวนี้ พี่น้องกันเนาะ กราบทักทายสบายดีพ่อแม่พี่น้อง เอฟซี อีกเทื่อหนึ่งพี่น้องกันเนาะ บ่ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ ทางฝั่งไทย หรือว่าอยู่ทางต่างประเทศพี่น้องเอ้ย อยู่ทางหลายๆ ประเทศเนาะ ที่ว่าเพิ่นคอมเมนต์กันเข้ามา หลายๆ คน หลายๆ ท่านเนาะพี่น้องเนาะ ที่ว่าติดตามช่องยูทูบของบ่าวเวียงสายใจเกินร้อยพี่น้องเนาะ ยังคอยเบิ่งคอยชมเนาะพี่น้องเนาะ คอยให้กำลังใจบ่าวเวียงเนาะพี่น้องเนาะ อยู่กับหมู่บ้านของลุงแก้วเนาะพี่น้องเนาะ หมู่บ้านลุงแก้วนี่แหละ บ้านโพนสว่างเนาะพี่น้องเนาะ ยังอยู่ทางนี้คือเก่าพี่น้อง เอฟซี ที่เข้ามาเบิ่งมาชม เข้ามาให้กำลังใจ คอยกดไลค์กดแชร์พี่น้องเอ้ย แต่ต้นเสมอมาทุกๆ คลิปพี่น้องเนาะ คอยให้กำลังใจ ฝากความห่วงใยคิดฮอดคิดถึงไปถึงบรรดาท่านทุกๆ ท่านพี่น้องเนาะ ที่คอยให้การสนับสนุนบ่าวเวียงเนาะพี่น้องเนาะ ฝากนำมาแหละพี่น้องเอ้ย เมื่อวานนี่ฝนน่าจะตกตั้งแต่ตอนที่บ่าวเวียงอยู่พุ้นแหละ เบิ่งสถานการณ์นี่เนาะพี่น้องเนาะ เมื่อคืนนี่คือสิบ่ได้ตกอยู่ทางนี้พี่น้อง แต่ว่าอยู่ทางบ้านเฮา ทางบ้านเฮาเมื่อวานนี่ฝนตกเลยพี่น้อง ตอนคืน เมื่อคืนนี่น้ำจนเต็มไฮ่นาเนาะพี่น้องเนาะ พี่น้องเอ้ยเนาะ ซื้อท่อพี่น้องเอ้ย ซื้อท่อมาเดินท่อเข้าห้องน้ำน้องจ้อยนี่แหละเนาะ ซื้ออันขอตอของอ หยัง สังกะสีมามุงอันปั๊มน้ำไว้กับตัวเก่ามันนี่ ตัวใดใช้ได้ก็มาตื่มกัน เจ้าน้องจ้อยยังไปแบกเอาอีกอยู่พี่น้องเนาะ ว่ามันแบกมาบ่เบิดเด้พี่น้อง เอาแบกมาเมื่อกี้นี้ แบกมาเมื่อกี้นี้ มันแบกมาบ่เบิด ขอตอของอนี่คืออยู่นำตารถนี่พี่น้องเอ้ย มะกล้วยนี่พี่น้องเอามาใหม่เพิ่นกินเนาะพี่น้องเนาะ เออ พี่น้องเอ้ย บรรยากาศ ฝากนำ เอฟซี หรือว่าผู้หลักผู้ใหญ่หลายๆ คนหลายๆ ท่านเนาะพี่น้องเนาะ ที่ว่าเข้ามาเบิ่งคลิปในช่องยูทูบของเฮาเนาะพี่น้องเนาะ แล้วก็มาเบิ่งมาชมนำกัน กล้วยสุกพี่น้อง ตัวนี้จะเป็นขอตอของอตะปู มาไว้มุงเนาะพี่น้องเนาะ มาไว้มุงหลังคงหลังคา แล้วจากนั้น โอ้ เมื่อวานนี่ฝนตกพี่น้อง เมื่อวานนี่นะ นี่เขาสิอันนั้น เขาน้องจ้อยยังไปแบกเอาท่อมาอยู่ ว่าเขาสิต่อจากตัวนี้มาแล้วจังสิได้เข้าห้องน้ำ ตัวนี้ลุงแก้วเราว่าวางแผนเราสิอันก่อแหละ เราจะเอาแสงล้างจานน่ะ ซิงค์ล้างจานน่ะมาไว้อยู่นอก เราบ่อยากเอาไว้ข้างใน เอามาไว้อยู่หม่องนี้ อยากก่อขึ้นประมาณพอฝนบ่สาดเข้าได้ สิวางไว้อยู่หม่องนี้พี่น้องแล้ว ฟังเบิ่งเอาเห็นเนาะ แล้วเฮาสิเปลี่ยนท่อตัวนี้ออก มันเป็นท่อน้อย ที่เขาน้องจ้อยยังไปแบกเอามาอยู่ เปลี่ยนท่อตัวนี้ออกแล้วสิต่อเจาะใหม่ ใส่ฮูให้มันใหญ่ ให้มันไหลสะดวก มาลงตัวนี้ เพราะว่าท่อตัวนี้มันเป็นท่อน้อย น้ำมันอยากค้างตลอด ให้น้ำนั้น ตัวนี้ก็น้ำอาบ บ่มีเต็มดอกพี่น้อง ยังได้บ่หลาย ขึ้นมาหน่อยเดียวหนึ่งเนาะพี่น้อง แต่เฮาสิ วางแผนว่าสิก่อตัวนี้ขึ้นมากับดินบล็อกที่เหลือนี้ ถ้ามันบ่นั่นก็เฮาก็เพิ่มดินบล็อกเนาะพี่น้องเนาะ แต่ว่าตอนนี้ยังรอน้องๆเพิ่น รอน้องๆเพิ่นอยู่ ยังไปแบกเอามาอีกอยู่ หัวเวียงก็แบกมาบ่เบิดหรอก สิแบก เอาสิแหละพี่น้อง บ่มีรถมีราง มันก็สิอาจสิลำบากนำการทำงานของเฮาแน่เนาะพี่น้องเนาะ ตัวนี้เฮาสิมุงนี่ สิมุงไปอันลักษณะนั่นบาดนี้ลงไป ถ้ามันเป็นท่อตัวนี้นะบ่ซื้อก็ได้ แต่ว่ามันเป็นท่อน้อย ท่อน้อยแล้วมันบ่อันนั้น เฮาต้องเฮ็ดท่อใหญ่ ให้พาเพิ่นมาก่อน ให้เพิ่นมาแล้วจังสินั่นอีกเทื่อหนึ่ง มันบ่มีบ่อยู่นี่เนาะ คือ ฝนน่าจะตกแต่เมื่อวานนี่แหละ น้ำอ่างตลอดแต่น้ำนี่น้องใหม่ น้องหากะล้างพื้น ล้างพื้นใหม่ โดย เก็บมะม่วงบ่ โดย เออ ม่วงสุกหลายแต่เดี๋ยวนี้เนาะ โดย น้องนิวไปไส เมือเล่นนำน้องนี่ เมือเล่นอยู่ในพุ้น โดย ไปไสเมื่อวาน เมือพุ้นเลย เออ เมือในพุ้น มาขุดจิหล่อ ไปหาขุดจิหล่อ ฝนบ่ได้ตกบ่ทางนี้คืน ตก ฮะ ตก เมื่อคืนนี้เด้ โดย เออ หาบ่แฮงเนาะ ตกค่อยๆ ตก แต่ว่ามันบ่แฮงปานใด ว่าน้ำนี่คือสิน้ำตั้งแต่ฝนตกตั้งแต่เมื่อวานนี่พุ้นเนาะ โดย ตอนที่อ้ายอยู่หั้นเบิ่ง เพราะว่าเมื่อคืนนี่อยู่ทางบ้านพุ้นแฮงเติบพี่น้องเอ้ยเนาะ จนมีน้ำอ่างพุ้นแหละ คิดว่าฝนทางนี้แฮงมาขึ้นมาพี้แล้ว บ่มีฝนพี่น้อง คิดว่าน้ำฝนนะ บ่แม่นเนาะ น้ำเจ้าล้างพื้นเนาะ โดย น้องน้ำนอนอยู่พี้บ่ บ่ มาเอา มาเอาน้องนิวมาเล่นพุ้น เจ้ามีเวียกสิไปทางอื่นบ่ ว่าสิไปหาหน่อไม้ โอ้ ไปหาหน่อไม้กับไผ ไปผู้เดียว ฝนตกเรื่อยนะ มันออกอยู่บ่เดี๋ยวนี้ พอได้อยู่บ่ ไปหาอยู่บ่คานั้น ได้อยู่ พอได้กินเนาะ มื้อนั้นอ้ายนั่งอยู่กะลางนี่ มื้อนั้น คือว่าเจ้าบ่ได้อยู่เฮือนนะ บ่แล้วคือว่ามีน้ำโจกโจกลงอยู่เทิงเฮือน เฮาก็บ่จัก ฮะ น้ำเฮาบ่ได้เอาไว้อยู่หั่น ห้องนี่แหละ บ่ได้มีน้ำบ่ บ่มี เออ อ้าว เพราะว่ามีคนนอนอยู่เทิงเฮือนนี่ เหี่ยวลงมานี่บ่ อันนี้วะ คือน้ำโจกโจกลง คือว่าน้ำฝนบ่ น้ำฝนมันนั่น มันค้างน้ำสาดน้ำมันบ่ ค้างน้ำสาดยาง ได้ยินป้าพรเว้าเฮา ฮะ แต่ว่าเฮาบ่ได้เอาน้ำปะไว้หั่น บ่ โดย ข้อยนั่งอยู่นี่ ข้อยคิดว่า อัน มีคนเหี่ยวแล้ว คือว่า คือเจ้าคือว่าเมือในพุ้นวะ โจกลงมาเฮิงเติบ หลายเติบแล้ว ก็เป็นนั่น คำว่าเป็นขวดก็เป็นขวดพุ้นมาจัก จัก ฮะ น้ำเฮาบ่ได้ หากบ่ได้มีน้ำบ่ เจ้าขึ้นเบิ่งบ่ได้ บ่มี น้ำเฮาบ่ได้ตั้งไว้หั่น ตู้น้ำเฮาตั้งอยู่ เออ พี่น้องเนาะ ได้ คืออัน ได้ซื้อน้ำซื้อหยังบัดนี้ มื้อตอนนั้นคือว่าได้ต้มกินน้ำ ได้เงิน ได้เงินมาใช่ ขายอันนั้นมื้อนะ ขายหยัง ขายแมงขะโนน แมงขะโนน โดย ไผไปการแมงขะโนน เฮาไปขุด เออ เอาขุดก็ได้หลายปานนั้นบ่ 50 โต 10,000 เฮาได้ 30 อะนะ เออ 50 โตได้ 10,000 โดย อันใด 50 โต 30 บ่ 50 โต 10 10,000 โดย โอ้ 150 โตได้ 30 เออ เออ มีอยู่สะแมงขะโนน ไข่แล้วบ่ ไข่แหละ ไปหาขุดแถวใดอะนะ ทางพุ้นและทางนาประพรพุ้น โอ้ เออ มาขายให้ไผ ขายคนนำบ้านนี่บ่ โดย พอซื้อได้เนาะพี่น้องเนาะ ฮะ 150 โต 30,000 บ่ โดย เออ ขุดมาให้อ้ายเด้อบัด สิซื้อเอา เออเนาะ 50 โต 10,000 150 โต 30,000 ฝนตกมันบ่เห็นฮูมัน บ่เห็นบ่คันฝนตก โดย เออ เอา เฮาไปหาขุดแต่เก่าต้องหาฮูมันคักแน่ โดย ฮูมันเป็นแบบใด ฮูแมงขะโนนเปิดบ่ ฮูเป็นฮูคือฮูกะปูนี่บ่ โดย มันเป็นฮูน้อยๆ อยู่ในเหง้ากกไม้น้อยๆ นะ หากอันไข่กว่า มันขี้แข็งกว่าตอนจุมเจ้า ตอนนั้นพวกเจ้าน้ำซื้อกินนำตอนนั้นเนาะ เดี๋ยวนี้เนาะ มันโดนนะ โดย มันบ่มีบ่แมงขะโนนน้อยเนี่ย ฝนตกพัดมันจะคือฮูเก่า มันจะขุดพัดยันขี้เข็บมันงอด เพราะคำว่าฝนบ่ตกน่ะ มันสิเฮ็ดเป็นขุยคือขุยจิโร่นี่บ่ โดย เออ เนาะพี่น้อง ขุดแมงขะโนนพี่น้องเอ้ยเนาะ พอได้เงิน เพราะว่าเห็นทางประพรว่า เอ้า น้องหมายดาวอัน คืออันได้ซื้อน้ำบัดนี้เพิ่นว่า มื้อนั้นคือว่าต้มน้ำว่า เมื่อวานนี่เห็นประพรว่า ไผจะไปเอาให้เจ้าน้ำ ยืมรถประพร ยืมรถเพิ่น โดย เออ นมน้องนิวยังอยู่บ่จ๊ะ เบิด เบิดเลย โดย เออ เมื่อวานนี้หาซื้อกล่อง ซื้อป๋องหนึ่ง โดย ป๋องหนึ่งได้จักมื้อ สามมื้อบ่ จะบอกตอน เดี๋ยวนี้บ่ได้ ได้สามมื้อ ฮะ สองมื้อ มันกินหลายแล้วติ โดย มันใหญ่ มันใหญ่แล้ว มันเริ่มกินหลายกว่าเก่าแล้ว เออ หาหน่อไม้มาใช่ หามาหยัง หามาแกงบ่ คือหามาขาย หามาแกง ได้หลายก็ขาย เออ คันมันสิได้เนาะ โดย มันสิได้ คันได้หลายก็ขายคือว่าน่ะ คันได้น้อยก็แกงกิน ไข่มาม่านี่ยังอยู่แล้ววะ ยังบ่ ยังแต่ไข่ ยังแต่ไข่ มาม่าเบิดแล้ว โดย กินแต่ไข่หลายก็คือเว้าแน่เนาะพี่น้อง เบื่อคือกัน กินแต่ไข่หลายก็ เฒ่าน้องวีบ่ได้ไปบ่ หรือว่าเพิ่นไปแล้วบ่ ลงห้วยทางเฮานี่ว่าเจ้าไปหาหน่อไม้น่ะ ไปทางดงมันจังได้ ไปทางบ้านนี่พัดคนหาคู่มื้อมันบ่มี จำได้ไปทางดงนี่เบิดมื้อได้บ่ โดย เออ ฉันขี่รถไปกับเขาเดียว อยู่แถวนี้บัด จากบ้านตูมบ้านหยังหาแน่เนาะ โดย มันคนหลายบ้านหา มันเลยบ่ค่อยอยากมี พี่น้องเนาะ บ่อันนั้น ต้องไปหาหน่อไม้ ขุดแมงขนูน ยังไคแต่ว่ามันยังมีแหน่ แมงขนูนกะทาง คือทางบ้านเฮานะฮอดบ่มี แมงขนูน แมงขนูนน้อยเด้อ ทางน้องไม้บ่ได้อันนั้นบ่ บ่ได้หาก้านบ่เดียน มันใบตองแก่เลย มันบ่มีบ่ โดย เออ บางหันน่ะคือว่าพากันขั่วกินแมงขนูน ขนูนคือว่าหลายแท้บาง จิดอกกะแถวนี้กะบ่มีติ มี มันน่ะบ่ค่อยหลายคือทางพุ้นบ่ แต่ว่ามันยังน้อยอยู่เดี๋ยวนี้ อ๋อ ทางนี้นะ โดย ทางพุ้นมันสิโตใหญ่กว่า โดย อ้าว เจ้าไปอันทางดงพุ้นไปผู้เดียว เจ้าบ่ย้านบ่ เจ้าไปผู้เดียว เฮาบ่ย้าน เฮาเคยไป เรื่องถิ่นน่ะเด้ เออ เพื่อย่างไปฮอดจักโมง ฉันไปแต่เช้ากะ 7 โมง ย่างไวก็ฮอดแล้ว ประมาณชั่วโมงน่ะ ย่างลัดไปเลย ตอนมาอยู่เฮาไปหาผู้เดียวเลย น้องจอยสีทอง เก่าแต่แม่อยู่ก็มีแต่เจ้านะไปหาติ โดย ให้เรามันบ่ฮ้อนปานใด มันนั่นนี่ เพราะมันบดนี่ให้ระวังแหละ ระวังย้านฟ้าย้านฝนนั่นแหละ ย้านฝนตก ย้านฝนตกมาหยัง มันลมและฝนตกใหม่ มันบ่ได้คืออันนั้นนะ คือว่าอันอุ้มลูกไปหาสั่นหมากม่วงแต่เช้าแต่เช้า บ่าวพร โดย บ่อัน ระวังนะ ย้านมันอันนั้น ปงลูกไว้ข้างล่าง ย้านมันแล่นเข้าไปใส่อัน ย้านหมากม่วงตกถืกมัน มันยังบ่นั่นนะ เด็กน้อย มันสิปะไว้กับมันบ่มีผู้อยู่เฮือนเนาะ เฮงกระเต็กอีกเนาะ จะเป็นต้องได้เอามา ต้องอันนั้นนั่น อันนี้จะเอาไปยังหมากม่วง สิกวนบ่ ว่าสิเฮ็ดหมากม่วงกวน แต่ว่ามันบ่หลาย ไปเก็บเช้านี่บ่นี่ ตัวนี้วานนี้ เออ เฮาเฮ็ดม่วงกวนนี่ต้องให้มันอันนั้นคักๆ ต้องให้มันเดะคักๆ แล้วเฮาจั่งคั่นมัน เคยเฮ็ดอยู่บ่ คือว่าแนวใด หมากม่วงกวน เคย เคยอยู่เนาะ โดย หมากม่วงเป็นหลายปีนี่ อยู่ไสก็พอได้กิน คืออันนั้น หมากถั่วก็ยาวใหญ่เติบเลยเด้เนาะ โดย ใหญ่เติบแล้ว ระวังแต่แบ้หั้นแหละ สองงานนะ ผักปลูกผักหอมผัดบ่ออก จะเป็นหยัง ผักหอมนะ ต้องอัน ขี้เข็บต้องปกหลายเลย ถ้าเฮาปกเด็กน้อยนี่ เฮาปลูกผักบัวกะหนาว เพราะว่าเดี๋ยวนี้มันหนาว ฝนตกดุ ฝนตกแหละ ช่วงหน้าฝนนี่มันอยากเน่า เฮาผักบัวนี่ เฮาบ่ปลูกผักบัวหัวยามนี่ เฮาปลูกผักบัวนั่นน่ะ ผักบัวเป็นกก ผักบัวเลยบ่ โดย ผักบัวหัวบ่เจ้าปลูก โดย มันอยากเน่า ยามน้ำมันเป็นอันนี้เด้ เฮาปลูกผักบัวนั่น ระวังแต่อันแบ้นั่นแหละ หมากถั่วนะ โอ้ย มันมักคือไปสั่งหน่อย มันเห็นมันเวียน ไก่เฮือนหักไปกกหนึ่งมัน ไก่เขาติ โดย เออ พี่น้องเนาะ คือเก่าพี่น้องเนาะ ก็มาอัปเดตให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมกัน เพราะว่าเมื่อวานนี้เข้ามากะทางน้องหมายเพิ่นบ่ได้อยู่ มีแต่ว่านั่งลมกับป้าพร นั่งเล่นกับป้าพรอยู่กับกลางเฮือนเพิ่นนี่แหละ ฝนก็ตกแน่ ถ้าว่าฝนตกก็ลักษณะมันก็ มันพะเข้ามาก็น้ำก็สิอังแบบนี้แหละเนาะ บ่มีฮอดหม่องอยู่ โดย บ่อนดังฟืนดังไฟก็ยังยากแน่พี่น้องเนาะ ถ้ามันตกแฮงก็มีแต่โยกเข้าไปลังอยู่นั่นพุ้นแหละ ห้องน้ำพุ้นแหละ เฮ็ดได้จ้ะ แต่ว่าน้ำบ่ได้อังปานใดละว่าห้องน้ำ บ่ได้อัง บ่ได้อังดอกเนาะ โดย มันก็ไหลไปนั่นอยู่พี่น้องเนาะ น้ำก็บ่ได้อังในหยังดอก พี่น้องเนาะ ก็สิประมาณนี้แหละ ในคลิปนี้ก็ประมาณนี้ก่อน ถ้าว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย เพราะว่าบ่ได้อัปเดตทางบ้านทางเฮือนของน้องหมายหลายมื้อแล้ว มาอัปเดตให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชม แล้วก็ยังบ่ได้มีการเปลี่ยนแปลงหยัง ก็ยังบ่ได้มีการว่าต่อเติมหยังดอกพี่น้องเนาะ เพราะว่างบประมาณ หรือว่าผู้หลักผู้ใหญ่เนาะ เพิ่นบ่อันนั้นก็มีแต่ว่าคือเว้าแหละ คือบ่าวเวียงเว้าแหละ อยู่ไปแหละ เพิ่นเฮ็ดให้เฮาอยู่ส่ำนี้แล้วก็ถือว่าอันนั้นแหละเนาะน้องหมายเนาะ โดย พอได้อยู่ได้เซาไปเรื่อยๆ แหละ ผู้บ่มีกว่าเฮาก็ยังมีนะ ก็คิดใส่ตัวนั้นแหละพี่น้องเอ้ย ถ้าเฮาสิคิดใส่ว่าอันนั้นแฮงก็เด็ก มีแต่ว่าพยายามดิ้นรนหั้นแหละ หาหั้นหานี่พอได้เลี้ยงลูกตัวเอง พอมันสิใหญ่ เพราะว่าคิดใส่ว่าลูกเฮายังน้อยหั้นแหละ ถ้าเฮาบ่สู้อดีนี่บ่ได้เด้ เพื่อลูกสิใหญ่ ทำใหญ่จักควมแล้ว จัก 10 ปีแหละ ใครแน่แล้ว มันก็สิบ่อันนั้นปานใด อันนี้ก็ยังอันนั้น แต่ว่าคำว่าไล่ประมาณส่ำมัน ส่ำลูกผู้ช่วยนี่ ส่ำหมอที่นี่ เออ จำเจ้าไปเฮ็ดงานเกาะงานกล้องก็ยังได้อยู่ส่ำน่ะเนาะ เฮาบอกมันอยู่เฮือนนี่ก็ยังได้อยู่แล้วส่ำน่ะ อยู่เฮือนถ่าเลย นึ่งข้าวนึ่งน้ำไว้เด้ เฮ็ดอยู่เฮ็ดกินไว้ให้มันน่ะ อดเอาประมาณนี้ ส่ำนั้น เวียกงานอยู่แถวในเมืองนี่ก็ แถวใกล้เฮา แถวเซโน แถวสะหวันนี่ก็พอมีอยู่ คำว่าอันนั้นมันหางยากยามนำลูกยังน้อย คำว่าสิอันฝากไว้ให้น้องให้พ่อเบิ่งก็คือเห็นนี่แหละพี่น้องเอ้ยเนาะ คือ FC เห็น คือ FC ฮู้นี่แหละพี่น้อง ตามอัธยาศัยของเขาเจ้า หากยัง หากช่วงนะบ่เดี๋ยวนี้ เบิดอันนั้นนะบ่ บ่ได้กินหลายมื้อเลย บ่ได้กินหลายมื้อแล้ว กินยาแล้ว แล้วเพิ่นบอกว่า บอกให้ไปหาเฮ็ดงาน และเพิ่นกับน้องน้ำสิเอาน้องนิว และหาเงินมาซื้อข้าวกินเพิ่นว่า เพิ่นบอกเจ้านะ โดย เพิ่นบอกให้เจ้าไปหาเฮ็ดงาน โดย เฮ็ดอยู่เซโน เฮ็ดงานหยังอะ งานกล้องงานหยังนี่ งานบ้าน งานบ้าน เอาเด็กน้อย โดย อยู่เซโนนี่ โดย แล้วอยู่พุ้นเลยบ่ โดย และเพิ่งแล้วมาจอดน้องนิวเท่านั้นเหรอ เดือนหนึ่งเท่าไหร่นะ 2 ล้าน 5 เขาติดต่อมาบอกคือว่าแนวใด คือได้ฮู้ หมู่อยู่พุ้น หมู่เฮ็ดเวียกอยู่หั่น โดย แล้วเพิ่นไปถามแม่เขา เออ ลาวไปหาให้เจ้าเองบ่ โดย เออ ลาวไปถามว่าเขาเจ้าเฮ็ดเวียกหยังอยู่เซโนนะบ่ โดย เออ เดือนหนึ่ง 2 ล้าน 5 โดย ได้ติปนำเพิ่นน่ะ ฉันไปเลยสิพอมีเงินซื้อข้าวกินอยู่เพิ่นว่า แล้วยังไงเฮาไปบัดนี้ แล้วเจ้าว่าแนวใดซะ เฮาว่ายังบ่จัก ย่านเฮาว่าย่านเจ้ากินเหล้าเมาแล้วเจ้าสิปะน้องนิว เออ สิยาแล้วฉันเฮาไปเฮ็ดงานแล้วเพิ่นสิยาเพิ่นว่า บ่ โดย แม่นอยู่บ่บาดนี้เนาะ ไปปะน้องนิวไปถิ่มไปทั่วที่ทั่วแดน โอ้ย พอแฮงแล้ว ไปผู้ดี ย่านไปประมาณ 10 มื้อโลด กลับมากินเหล้ากินหยังก็ เจ้าสิออกมาเอาลูกก็มาบ่ได้เด้อบาดนี้ มาบ่ได้อีก เอ้า งานบ้านอิหยังเขาคือได้เฮ็ด อันเฮ็ดเวียกคือได้เฮ็ดฮอดสองคน บ่าวหมู่อยู่หั่น งานแบบเฮ็ดอยู่เฮ็ดกิน ปัดเฮือนปัดซาน ได้เอาเด็กน้อยนำ อยากเพิ่นอยากได้สองคน ในหมู่น่ะคนนำบ้านนี่บ่อยู่หั่น คนในบ้าน เออ มีแต่ว่าคิดเบิ่งก่อนหั้นแหละ คิดเบิ่งก่อนน่ะ เบิ่งลาวคัก คำว่าลาวตัดสินใจ เออ คำว่าลาวสิหย่ามันหยังก็ดี ก็จั่งค่อยว่ากันอีก อันนี้ย่านมันพอกระเทินหั้นนะ ไปคำลาวหย่าได้เฮิงช่ำบาง 2-3 เดือนคือเมื่อกี้นี่นั่น เออ ก็พอสิพอได้เงินซื้อข้าวซื้อน้ำกินอยู่ดอก แล้วเพิ่นมาแบ่งเอานำจักเทื่อได้ข้าว ยังบ่ โดย ซุเพิ่นกินข้าวใช่จ้ะ ข้าวตั้งแต่เฮาหาย ตั้งแต่ข้าวเขามาโม่พุ้นแหละยัง ของแนวบ่ได้ค่อยนึ่งเนาะ โดย เออ นึ่งเดี๋ยวนี้หลายมื้อแล้ว นึ่งคุมื้อ ฉันเมาแล้วบ่ได้นึ่ง เออ ของแนวแต่เก่าก็มีแต่ลาวอันนึ่งติ ฉันลาวบ่ได้เมาแล้ว ตื่นแต่เช้านึ่งข้าวเฮ็ดอยู่เฮ็ดกิน มื้อนี้เลยจุดถ่านตีผ้ามื้อนี้ บ่ โดย เออ ยังตีอยู่ผ้ากะ ตี เขาเอามาให้เป็น 10 ปลายดวง เขามาให้ตีนะ โดย เออ เออ บอกให้ลาวปรับปรุงตัวเองหั้นแหละ ให้เปลี่ยนให้อันนั้นหั้นแหละ เฮาสิอันนั้นบ่ได้ เฮาสิอันบ่ปรับปรุงตัวเอง แฮงสิบ่มีหยังกินแหละ ถ้าอาศัยแต่ว่านำเจ้า อันนั้นบ่ได้ ถ้าแต่ว่าให้ลูกไปเฮ็ดงานเฮ็ดหยังมาเลี้ยงเบิดสี่ห้าคนเนาะ มันบ่ไหวเด้ผู้เดียวอะ ผู้เดียวเลี้ยงสี่ห้าคน เพิ่นว่าจะให้เฮาไปกับน้องเท เพิ่นว่า อ้าว น้องเทลาวสิไปเฮ็ดงานหยังแถวสิหนู ไปเฮ็ดงานแปลงรถแปลงหยังซอยเขานั่นแหละ มีอยู่ เออ แถวสะหวันเซโน แต่ว่ามันติดที่ว่าน้องเทขี้คร้าน ยากอีก ย่านเฮ็ดบ่ได้ เนาะ ยากแหละพี่น้องเอ้ยเนาะ ยากนำโตขี้คร้านหั้นแหละ อิหยังกะ ทำขี้คร้านน่ะมันเบิดโลดแหละ เบิดคำเว้าคำว่าโลดแหละพี่น้องเอ้ยเนาะ พี่น้องเอ้ย ประมาณนี้แหละเนาะ พิจารณาเบิ่งคักๆ คำว่านั่นกะ แนวใดมันสินั่นหั้นแหละ คำว่า โอ้ คำว่าเป็นไปได้ คำผู้ใหญ่ คำว่าเฒ่าแก่เพิ่นให้เอาอันลูกไปอยู่นำ หาคือเว้าหั้นแหละ ลูกบ่ลูกแอบเนาะ โดย ไปบ่ย่านเขาบ่จ้าง คือเว้าหั้นแหละ มันบ่คือนั่นนะพี่น้องเอ้ย คำว่าลูกเฮาใหญ่นั่งก็มอก บอกให้นั่งก็นั่ง บอกอันนั้นอันนี้แล้วก็บอกฟังความแล้วคืออยู่ เขาสิเอาอยู่แบบนั้นนะ ประมาณนี้แหละเนาะพี่น้องเนาะ ได้เงินซื้อกันไว้ซื้อนมให้น้องนิวซะ เงินบ่าวชงเพิ่นให้กิน เหลือซื้อเป๊ปซี่ เอาไปให้เพิ่นซื้อเป๊ปซี่นะ ประมาณนี้แหละพี่น้อง นี่ก็ได้จบลงไว้ก่อนเนาะ สบายดีนะพี่น้องเอ้ย ใหญ่แต่จักหน่อยก็ใช้ข้างแล้วนี่เนาะ เออ มันกะสิบวมน้ำแน่แหละ มันอันนั้น อันไหน เป็นงัวยืดยืดกิน แน่นอนอยู่แล้วตัวนี้ ตัวงัวยืด ถ้าเฮาม้างนะ เฮายับออกมาพี้เนี่ย มันสิยืดบ่ถึง ม้างเฮาขยายออกมาอีก เพราะมันบ่นั่น ผักหอมนานทางนี้จะปลูกไว้ดิ โดย มันบ่ออกเนาะ มันบ่ออก บ่คืออันนั้นนะ ผักหอมเฮาต้องเอาขี้แกบมันปกมาให้มันหนา ก็มีเฟืองก็เอาเฟืองปก มันบ่ได้ออกง่าย เห็นบ่ ของน้องดาวปลูกตอนนั้นก็ยังเฮิงบ่เฮิงเพื่อสิออก มันยังกกยังจะอันตัวนั้น กกถั่วแฮ เออ เห็นแต่งัวนั่นแหละ ว่าหัวเฮามันบ่แข็งแรงปานใด หัวสะโพกการนะชื่อพี่น้องกันเนาะ ประมาณนี้แหละ ถ้าว่าผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายๆ พี่น้องเอ้ย ซีเบิดทุกผู้ทุกคนที่เข้ามาเบิ่งมาชมเนาะ เข้ามากดไลค์กดแชร์กดติดตามพี่น้องเอ้ย มืดฟ้ามืดฝนอยู่มื้อนี้ก็ ล่ำลาพ่อแม่พี่น้องไปแล้ว อยู่ดีมีแฮงเบิดสุขุสุคนเนาะพี่น้องเนาะ ขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุสุคนเด้อเนาะ